హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు క్లాస్లో వచ్చేసి ఐబీపీఎస్ క్లర్క్ ఆర్ఆర్బి 2020 మోడల్ క్వశ్చన్ పేపర్ని చూద్దాము. 1 to 5 వచ్చేసి మనకి ఒక సీటింగ్ అరేంజ్మెంట్స్ బేస్ చేసుకొని క్వశ్చన్ ఇచ్చారు. 8 persons are sitting around a square table in such a way that 4 persons sits at the corners of the table, other 4 persons sits in the middle of the table. The persons who sits at the corner side are facing away from the center and the person sits in the middle of the side facing toward the center. ఓవరాల్గా మనకి 8 persons ఉన్నారు, ఒక స్క్వేర్ టేబుల్లో ఉన్నారు, కార్నర్స్లో 4 members ఉన్నారు, సైడ్స్లో 4 members ఉన్నారు. ద పర్సన్ హూ సిట్స్ అట్ ద మిడిల్ ఆఫ్ ద సైడ్స్ ఫేసెస్ టువర్డ్ ద సెంటర్. సైడ్స్ వాళ్ళు వచ్చేసి అందరూ కూడా సెంటర్కే ఫేస్ చేసి ఉన్నారు. కార్నర్ వాళ్ళు వచ్చేసి అవుట్ సైడ్ ఫేస్ చేసి ఉన్నారు. ఓకే, ఫస్ట్ ఆఫ్ ఆల్ ఇటువంటి క్వశ్చన్స్లో మనకి కీ పాయింట్స్ అంటూ అంటే ఎక్కడి నుంచి ఈ క్వశ్చన్ని మనం సాల్వ్ చేయాలి, ఈ మోడల్ స్క్వేర్ టేబుల్ సంబంధించిన క్వశ్చన్స్ అన్నప్పుడు ఫస్ట్ ఆఫ్ ఆల్ మనకి ఐడియా ఏ విధంగా ఉండాలి, ఏ విధంగా మనం ఎక్కడి నుంచి స్టార్ట్ చేసుకోవాలి అని ఒకసారి అబ్జర్వ్ చేస్తే కీ పాయింట్స్ అనుకోండి. కీ పాయింట్స్ ఏ విధంగా ఉంటాయి దీనికి వచ్చేసి అంటే ఎక్కడి నుంచి స్టార్ట్ చేయాలంటే కీ పాయింట్ వచ్చేసి ఇక్కడ పర్సన్స్ వచ్చేసి కార్నర్లో ఉన్నాడు అంటే ఏ వచ్చేసి కార్నర్స్లో ఉన్నాడు అనే ఇన్ఫర్మేషన్ కానీ ఏ కావచ్చు ఎవరైనా కావచ్చు. ఓవరాల్గా ఫర్ ఎగ్జాంపుల్ కార్నర్లో ఈ పర్సన్ ఉన్నాడు అనే పాయింట్ ఉంటే అక్కడ నుంచి ఈ క్వశ్చన్ని సాల్వ్ చేయాలి. నెక్స్ట్ కార్నర్ అని ఇవ్వకుండా ఒక్కోసారి ఏ అనే వాళ్ళు వచ్చేసి సెంటర్కి ఫేస్ చేసి ఉన్నాడు అని చెప్పి కూడా ఇస్తుంటారు. సెంటర్కి ఫేస్ చేసి ఉన్నాడు అంటే సైడ్స్లో ఉన్నారని, కార్నర్లో ఉన్నాడు అంటే ఈ కార్నర్స్లో ఉన్నాడని. ఈ 2 words కాకుండా కూడా ఇంకా మనకి ఏ విధంగా మనకి ఇస్తారు ఇన్ఫర్మేషన్ అంటే ఏ సిట్స్ డయాగ్నలీ ఆపోజిట్ టు బి అంటారు. ఏ సిట్స్ డయాగ్నలీ ఆపోజిట్ టు బి అంటే డయాగ్నలీ ఆపోజిట్ అంటే ఈ కార్నర్స్లో ఉన్నారని చెప్పి దాని మీనింగ్. అంటే ఇటువంటి పాయింట్స్ బేస్ చేసుకొని అయినా సరే మనము ఈ సీటింగ్ అరేంజ్మెంట్ అనేది స్టార్ట్ చేయాలి. నెక్స్ట్ ఇంకా వచ్చేసి మనకి ఏ ఫేసెస్ బి అని కూడా ఇస్తుంటాడు. ఏ ఫేసెస్ బి, ఏ అనే వాళ్ళు బిని ఫేస్ చేస్తున్నారు అంటే ఏ వచ్చేసి సైడ్స్లో ఉన్నాడు అని చెప్పేసి దాని అర్థం. ఓకే, ఇండైరెక్ట్గా ఈ విధంగా కూడా మనకి ఇస్తుంటారు. మనకి ఎక్కడి నుంచి స్టార్ట్ చేసుకోవాలి అన్నప్పుడు ఈ కార్నర్ పాయింట్ గురించి ఏమైనా ఇన్ఫర్మేషన్ ఉందా, లేకుంటే సెంటర్కి ఫేస్ చేశాడా, అవుట్ సైడ్ ఫేస్ చేస్తున్నాడా, లేదంటే ఈ ఏ అండ్ బి వచ్చేసి ఇద్దరు కూడా డయాగ్నలీ ఆపోజిట్లో ఉన్నారు, ఇటువంటి పాయింట్స్ ఏమన్నా కూడా ఏ వచ్చేసి బిని ఫేస్ చేస్తున్నాడు అని ఇన్ఫర్మేషన్ ఇచ్చినప్పుడు కూడా ఈ 4 పాయింట్స్ వీటిని బేస్ చేసుకొని మనము ఇక్కడ ఈ క్వశ్చన్ని సాల్వ్ చేయాలి. ఇటువంటి పాయింట్స్ ఏమన్నా ఉన్నాయా లేదా అని చెప్పి ఫస్ట్ అబ్జర్వ్ చేసుకోండి. ఇటువంటి పాయింట్స్ ఉన్నాయి అంటే ఈ క్వశ్చన్ వచ్చేసి త్వరగా సాల్వ్ అవుతుంది. ఇటువంటి పాయింట్స్ లేవు అంటే ఈ క్వశ్చన్ వచ్చేసి కొంచెం టైం తీసుకుంటుంది అని చెప్పేసి మనకు అర్థమైపోవాలి. మన ప్రాక్టీస్ చేసే కొద్దీ ఇటువంటివన్నీ కూడా మనం అబ్జర్వ్ చేస్తూ ఉండాలి. ఏ పాయింట్స్ మీద బేస్ చేసుకొని ఈ క్వశ్చన్ని మనం సాల్వ్ చేస్తున్నాము అని చెప్పేసి ఫస్ట్ ఇక్కడ మనం అబ్జర్వ్ చేస్తే ఇక్కడ ఇచ్చిన ఇన్ఫర్మేషన్లో చూడండి. ఫస్ట్ ఇన్ఫర్మేషన్ డి సిట్స్ అట్ ద కార్నర్స్ ఆఫ్ ద టేబుల్. డి అనే వాళ్ళు వచ్చేసి కార్నర్లో ఉన్నాడు. ఏదో ఒక కార్నర్లో తీసుకోండి. 1 person సిట్స్ బిట్వీన్ డి అండ్ జీ. డి అండ్ జీకి వచ్చేసి మిడిల్లో 1 person అన్నారు. డి 1 person జీ కావచ్చు, డి 1 person జీ కావచ్చు. 2 పాసిబిలిటీస్ ఉన్నాయి. ఓకే, జీ లేదు 2 పాసిబిలిటీస్ ఉన్నాయి కదా, 2 పాసిబిలిటీస్ కూడా అట్ ఎ టైం తీసుకోవచ్చు మనము. ఓకే, రెండు పాసిబిలిటీస్ తీసుకున్నా కూడా త్వరగానే సాల్వ్ అవుతున్నాము. మనకి క్లారిటీ ఉంటుంది, ఎందుకంటే లాస్ట్కి ఇది కరెక్ట్ కాదు అని చెప్తే మళ్ళీ ఈ పాసిబిలిటీ తీసుకోవాల్సి వస్తుంది కాబట్టి 2 కూడా అట్ ఎ టైం తీసుకోండి. డి 1 person జీ. క్యూ సిట్స్ థర్డ్ టు ద రైట్ ఆఫ్ జీ. జీకి థర్డ్ రైట్ ఫేసింగ్ అవుట్ సైడ్ కాబట్టి 1 2 3 క్యూ. వీళ్ళు ఫేసింగ్ అవుట్ సైడ్ కాబట్టి 1 2 3 క్యూ. 3 person సిట్స్ బిట్వీన్ క్యూ అండ్ ఈ. క్యూ అండ్ ఈకి వచ్చేసి మిడిల్లో 3 persons. క్యూ 1 2 3 1 2 3 ఎట్లా తీసుకున్నా కూడా ఆపోజిట్లో వచ్చేసి వస్తారు. నెక్స్ట్ ఇక్కడ కూడా ఆపోజిట్లో వచ్చేసి వస్తారు. డబ్ల్యూ సిట్ సెకండ్ టు ద రైట్ ఆఫ్ ఈ. ఈకి సెకండ్ రైట్, ఈ ఫేసింగ్ ద సెంటర్ కాబట్టి 1 2 డబ్ల్యూ.
నెక్స్ట్ ఈ ఫేసింగ్ ద సెంటర్ 1 2 W. W ఈజ్ నాట్ అన్ ఇమీడియట్ నైబర్ ఆఫ్ D. Dకి నైబర్గా అంటే ఈ 2 ప్లేస్లో W రాకూడదు అన్నారు, రాలేదు, సాటిస్ఫైడ్. Dకి నైబర్గా W వచ్చారు అంటే ఇది రాంగ్ వన్, ఇది రైట్ వన్. దీన్నే కంటిన్యూ చేయండి మిగిలిన ఇన్ఫర్మేషన్. హెచ్ సిట్స్ సెకండ్ టు ది రైట్ ఆఫ్ K. Kకి సెకండ్ రైట్ అన్నారు కాబట్టి K ఈ ప్లేస్లో ఉంటే 1 2 సెకండ్ లెఫ్ట్ అవుతుంది. K ఈ ప్లేస్లో ఉంటే 1 2 హెచ్ సాటిస్ఫైడ్. K హెచ్. నెక్స్ట్ మిగిలిన పర్సన్ వచ్చేసి ఎస్. వీటిని బేస్ చేసుకొని క్వశ్చన్స్. హూ అమంగ్ ద ఫాలోయింగ్ సిట్స్ సెకండ్ టు ద రైట్ ఆఫ్ ఎస్. ఎస్కి సెకండ్ రైట్ ఫేసింగ్ ద సెంటర్ కాబట్టి 1 2 ఈ. హౌ మెనీ పర్సన్ సిట్స్ బిట్వీన్ డి అండ్ డబ్ల్యూ వెన్ కౌంటెడ్ ఫ్రమ్ ద రైట్ ఆఫ్ డి. డి నుంచి రైట్ సైడ్ నుంచి కౌంట్ చేస్తే డి అండ్ డబ్ల్యూకి వచ్చేసి మిడిల్ ఎంతమంది ఉన్నారు. డికి ఫేసింగ్ అవుట్ సైడ్ కాబట్టి రైట్ సైడ్ నుంచి కౌంట్ చేస్తే 1 2 2 పర్సన్స్ ఉన్నారు. హూ అమంగ్ ద ఫాలోయింగ్ సిట్స్ సెకండ్ టు ద లెఫ్ట్ ఆఫ్ జీ. జీకి సెకండ్ లెఫ్ట్ ఫేసింగ్ అవుట్ సైడ్ కాబట్టి 1 2 హెచ్. హూ అమంగ్ ద ఫాలోయింగ్ ఆర్ ద ఇమీడియట్ నైబర్స్ ఆఫ్ ఈచ్ అదర్. ఇక్కడ ఇమీడియట్ నైబర్స్ ఎవరు. కేఈ ఇమీడియట్ నైబర్స్ కాదు, క్యూడి ఇమీడియట్ నైబర్స్. సెకండ్ వన్ ఇస్ ద ఆన్సర్. నెక్స్ట్ మిగిలిన వాళ్ళు వచ్చేసి ఎవరు కూడా ఇమీడియట్ నైబర్స్ కాదు. ఫిఫ్త్ వన్ 4 ఆఫ్ ద 5 డిఫరెంట్ వన్ వచ్చేసి ఏది అన్నారు. ఈ వచ్చేసి సైడ్స్లో ఉన్నారు, డి కార్నర్స్లో ఉన్నాడు, జీ కార్నర్స్లో ఉన్నారు, కే కార్నర్స్లో ఉన్నాడు, హెచ్ కార్నర్స్లో ఉన్నారు. అంటే ఈ వచ్చేసి ఆన్సర్ సైడ్స్లో ఉన్నారు కాబట్టి డిఫరెంట్ వన్. 6 to 9 హౌ మెనీ నెంబర్స్ ఆర్ దేర్ విచ్ ఆర్ ఇమీడియట్లీ ప్రిసీడ్ బై ఏ వొవెల్. ఇక్కడ వచ్చేసి మనకి ఎన్ని నెంబర్స్ ఉన్నాయి, ప్రిసీడింగ్ ఏ వొవెల్. వొవెల్ నెంబర్ రావాలి. నెక్స్ట్ వొవెల్ నెంబర్ లేదు, వొవెల్ నెంబర్ E7, O3. ఓవరాల్గా 2 పేర్స్ ఉన్నాయి కాబట్టి థర్డ్ వన్ ఇస్ ద ఆన్సర్. సెవెంత్ వన్ ఇఫ్ ఆల్ ద నెంబర్స్ ఆర్ రిమూవ్డ్ ఫ్రమ్ ద గివెన్ సిరీస్ దెన్ విచ్ అమంగ్ ద ఫాలోయింగ్ ఎలిమెంట్ ఈజ్ సెవెంత్ ఫ్రమ్ ద రైట్ హ్యాండ్. నెంబర్స్ని కౌంట్ చేయకుండా లెటర్స్ని మాత్రమే కౌంట్ చేస్తే రైట్ హ్యాండ్ నుంచి సెవెంత్ వన్ ఏది అన్నారు. 1 2 3 4 5 6 7. సెవెంత్ వన్ వచ్చేసి ఆర్, ఫోర్త్ ఆప్షన్. ఎయిత్ వన్ ఇఫ్ ఆల్ ద కాన్స్టెంట్స్ ఆర్ రిమూవ్డ్ ఫ్రమ్ ద గివెన్ సిరీస్ దెన్ విచ్ అమంగ్ ద ఫాలోయింగ్ ఎలిమెంట్ ఈజ్ నైన్త్ ఫ్రమ్ ద లెఫ్ట్ హ్యాండ్. కాన్స్టెంట్స్ని కౌంట్ చేయకుండా వోవెల్స్ నెంబర్స్ని మాత్రమే కౌంట్ చేయాలి. లెఫ్ట్ హ్యాండ్ నుంచి నైన్త్ వన్ అన్నారు. ఓవెల్స్ని కాన్సనెంట్స్ని కౌంట్ చేయకుండా ఓన్లీ నెంబర్స్ ఓవెల్స్ మాత్రమే కౌంట్ చేయండి. 1 2 3 4 5 6 7 8 9. నైన్త్ వన్ వచ్చేసి 2. ఆప్షన్ వచ్చేసి ఫస్ట్ ఆప్షన్. నైన్త్ వన్ విచ్ అమాంగ్ ద ఫాలోయింగ్ ఎలిమెంట్ ఈజ్ ఫిఫ్త్ టు ది లెఫ్ట్ ఆఫ్ 12th ఫ్రమ్ ద లెఫ్ట్ హ్యాండ్. లెఫ్ట్ టు లెఫ్ట్ అన్నారు కాబట్టి మైనస్ 12 మైనస్ 5 అంటే 7. లెఫ్ట్ నుంచి అన్నారు కాబట్టి లాస్ట్లో లెఫ్ట్ నుంచి 7th వన్ కౌంట్ చేయండి. లెఫ్ట్ నుంచి 7th వన్ 1 2 3 4 5 6 7. 7th వన్ వచ్చేసి 8. సెకండ్ వన్ ఇస్ ద ఆన్సర్. 10 to 11 5 పర్సన్స్ హ్యావ్ డిఫరెంట్ హైట్. 5 పర్సన్స్ ఉన్నారు, డిఫరెంట్ హైట్స్ 3 4 5. లెస్ దాన్ 2 పర్సన్స్ ఆర్ షార్టర్ దాన్ టీ. డి కన్నా 2 పర్సన్స్ కన్నా తక్కువ మంది వచ్చేసి డి కన్నా షార్టర్ అన్నారు కాబట్టి డి వచ్చేసి లాస్ట్ 2 ప్లేస్లో వస్తారు. యాజ్ మెనీ పర్సన్స్ ఆర్ టాలర్ దాన్ డి యాజ్ షార్టర్ దాన్ సి. డి కన్నా టాలర్ వచ్చేసి ఎంతమంది పర్సన్స్ ఉన్నారు, సి కన్నా షార్టర్ కూడా సేమ్ నెంబర్ ఆఫ్ పర్సన్స్ ఉన్నారు. ఏ ఈజ్ టాలర్ దాన్ బి. ఏ అనే వాళ్ళు వచ్చేసి బి కన్నా టాలర్ బట్ షార్టర్ దాన్ ఈ. ఈ కన్నా షార్టర్. బి ఈజ్ నాట్ ద షార్టెస్ట్. బి వచ్చేసి షార్టెస్ట్ పర్సన్ కాదంటే లాస్ట్లో రారు.
నెక్స్ట్ ఫిలప్ చేయండి. ఇక్కడ డి వచ్చేసి మనం ఈ ప్లేస్లో తీసుకుంటే డికి అబోవ్ 3 పర్సన్స్ ఉన్నారు, సికి బిలో కూడా 3 పర్సన్స్ వస్తారు. నెక్స్ట్ ఈఏబి, ఈఏబి బి రాకూడదు, అంటే ఇది రాంగ్ వన్. కాబట్టి డి వచ్చేసి లాస్ట్లో తీసుకోండి, డి. అప్పుడు సి వచ్చేసి టాప్లో వస్తారు, మిడిల్లో ఈఏబి. సాటిస్ఫైడ్. The height of the third tallest person is 86. Third tallest 86. 1, 2, 3. Third tallest. వీటి బేస్ చేసుకొని క్వశ్చన్స్. 10th one. If the height of the shortest person is 68. షార్టెస్ట్ పర్సన్ యొక్క హైట్ వచ్చేసి 68 అయితే దెన్ వాట్ మే బి ద హైట్ ఆఫ్ బి. బి యొక్క హైట్ ఎంత అన్నారు? 68 కన్నా ఎక్కువ ఉండాలి, 86 కన్నా తక్కువ ఉండాలి. మనకి ఇచ్చిన ఆప్షన్లో 69, 81, 78 ఈ 3 నెంబర్స్ కూడా 86కి బిలో ఉన్నాయి, 68 కన్నా అబవ్ ఉన్నాయి. కాబట్టి 4th ఆప్షన్, ఆల్ ద గివెన్ హైట్స్. 11th వన్, హౌ మెనీ పర్సన్స్ ఆర్ టాలర్ దాన్ సి. సి కన్నా టాలర్ వచ్చేసి నన్. 12th వన్, హూ అమంగ్ ద ఫాలోయింగ్ ఈజ్ జస్ట్ షార్టర్ దాన్ ఈ. ఈకి జస్ట్ షార్టర్ అంటే ఇమ్మీడియట్గా వచ్చే షార్టర్ పర్సన్ ఎవరు? ఏ. 13th వన్, సిలాజమ్స్ ఇచ్చారు 13 to 16. ఆల్ గ్రీన్ ఆర్ ఎల్లో. ఆల్ గ్రీన్ ఆర్ ఎల్లో. నో ఎల్లో ఆర్ బ్లాక్. నో ఎల్లో ఆర్ బ్లాక్. కంక్లూజన్స్, నో గ్రీన్ ఈజ్ బ్లాక్, నో ఎల్లో ఈజ్ బ్లాక్ అన్నారు. ఎల్లోకి ఇన్సైడ్లో గ్రీన్ ఉంది కాబట్టి నో గ్రీన్ ఈజ్ బ్లాక్. ఫాలోస్. సమ్ గ్రీన్ ఆర్ బ్లాక్, సమ్ గ్రీన్ ఆర్ బ్లాక్ లేదు కాబట్టి సెకండ్ వన్ నాట్ ఫాలోస్. ఓన్లీ ఫస్ట్ వన్ మాత్రమే ఫాలో అవుతుంది కాబట్టి ఫస్ట్ ఆప్షన్. 14th వన్, ఆల్ చైర్స్ ఆర్ సోఫాస్. ఓన్లీ ఫ్యూ సోఫాస్ ఆర్ బెడ్స్. ఓన్లీ ఫ్యూ సోఫాస్ అన్నారు కాబట్టి కొన్ని సోఫాస్ మాత్రమే బెడ్స్. నో బెడ్ ఇస్ కర్టన్. నో బెడ్ ఇస్ కర్టన్. నెక్స్ట్ కంక్లూజన్స్, సమ్ సోఫాస్ ఆర్ నాట్ బెడ్. సమ్ సోఫాస్ ఆర్ నాట్ బెడ్. సమ్ నాట్ వచ్చేసి మనకి ఏ విధంగా ఫాలో అవుతుంది? 2 కండిషన్స్లో ఫాలో చేస్తాము. ఇక్కడ ఫస్ట్ కండిషన్ వచ్చేసి సమ్ సోఫాస్ అన్నారు కాబట్టి సోఫాస్కి సమ్ రిలేషన్స్ ఉండాలి మనకున్న డయాగ్రామ్లో. నాట్ బెడ్స్ అన్నారు కాబట్టి బెడ్స్ వచ్చేసి నో స్టేట్మెంట్లో ఉండాలి జనరల్గా. కానీ ఇక్కడ వచ్చేసి మనకి 2 కూడా ఒకే సైడ్ ఉన్నాయి. ఇక్కడ ఓన్లీ ఫ్యూ సోఫాస్ ఆర్ బెడ్స్ అన్నారు కాబట్టి సమ్ సోఫాస్ ఆర్ నాట్ బెడ్స్ అని కూడా వచ్చేస్తుంది మీనింగ్. కాబట్టి ఫస్ట్ వన్ ఫాలోస్. సమ్ సోఫాస్ ఆర్ నాట్ కటన్స్. సమ్ సోఫాస్ ఆర్ నాట్ కటన్స్. ఇప్పుడు కండిషన్ చూసుకోండి. సమ్ సోఫాస్ ఫస్ట్ వన్కి సమ్ రిలేషన్స్ ఉన్నాయి. నాట్ కటన్స్ అన్నారు, కటన్స్ వచ్చేసి నో స్టేట్మెంట్లో ఉంది. ఫస్ట్ కండిషన్ ద్వారా సమ్ నాట్ ఫాలోస్. 2 కూడా ఫాలో అవుతాయి కాబట్టి 5th వన్ ఇస్ ద ఆన్సర్. 15th వన్, ఓన్లీ ఫ్యూ కాఫీ ఆర్ టీ. ఓన్లీ ఫ్యూ కాఫీ ఆర్ టీ. ఆల్ టీ ఈజ్ డ్రింక్. ఆల్ టీ ఈజ్ డ్రింక్. ఓన్లీ ఫ్యూ డ్రింక్ ఆర్ కూల్ డ్రింక్స్. ఓన్లీ ఫ్యూ డ్రింక్స్ ఆర్ కూల్ డ్రింక్స్. కంక్లూజన్స్, సమ్ టీ ఈజ్ నాట్ కూల్ డ్రింక్స్. సమ్ టీ ఈజ్ నాట్ కూల్ డ్రింక్స్ అన్నారు. కొన్ని టీలు వచ్చేసి కూల్ డ్రింక్స్ కాదు అంటున్నారు. ఇక్కడ ఓన్లీ ఫ్యూ డ్రింక్స్ ఆర్ కూల్ డ్రింక్స్ అన్నారు కాబట్టి సమ్ డ్రింక్స్ ఆర్ నాట్ కూల్ డ్రింక్స్ వస్తుంది, కానీ సమ్ టీస్ ఆర్ నాట్ కూల్ డ్రింక్స్ రాదు. ఓకే, ఇది ఏ విధంగా రాదు అని చెప్పి చెక్ చేయడానికి కూడా పాజిబిలిటీ తీసుకోండి. ఇప్పుడు అన్ని టీలు వచ్చేసి కూల్ డ్రింక్స్ అవుతాయా లేదా అని చెప్పి చెక్ చేసుకోండి. ఈ విధంగా రాలేదు అంటే అప్పుడు వాళ్ళు చెప్పిన కంక్లూజన్ కరెక్ట్ వన్ అవుతుంది. ఈ విధంగా ఫాలో అయ్యింది అంటే వాళ్ళు చెప్పిన కంక్లూజన్ వచ్చేసి రాంగ్ వన్ అవుతుంది. ఇప్పుడు ఆల్ టీ ఆర్ కూల్ డ్రింక్స్ కొన్ని కాదు అని చెప్పి వాళ్ళు అన్నారు. ఇక్కడ అన్ని తీసుకున్నాం అనుకోండి, ఆల్ టీ ఆర్ డ్రింక్స్. మనకి స్టేట్మెంట్ ఏముంది? సమ్ డ్రింక్స్ ఆర్ నాట్ కూల్ డ్రింక్స్. సమ్ డ్రింక్స్ ఆర్ నాట్ కూల్ డ్రింక్స్. ఓన్లీ ఫ్యూ స్టేట్మెంట్ కూడా ఫాలో అవుతుంది. అంటే అన్ని టీలు వచ్చేసి కూల్ డ్రింక్స్ అవుతాయి. ఇక్కడ
మనకొచ్చేసి కొన్ని కావు అంటున్నారు. అంటే వీళ్ళు చెప్పింది రాంగ్ వన్. కరెక్ట్ కాదది. నో కాఫీ ఆర్ డ్రింక్స్. నో కాఫీ ఆర్ డ్రింక్స్. నో రిలేషన్ అనేది ఫాలో కావాలి అంటే ఫస్ట్ ఆఫ్ ఆల్ మనకిచ్చిన స్టేట్మెంట్‌లో నో అనే స్టేట్మెంట్ ఉండాలి. నో అనే స్టేట్మెంటే లేదు కాబట్టి ఆటోమేటిక్‌గా సెకండ్ వన్ కూడా నాట్ ఫాలోస్. ఆన్సర్ వచ్చేసి ఫోర్త్ ఆప్షన్. 2 కూడా ఫాలో కావు. నెక్స్ట్ 16th వన్. ఆల్ ఫ్లవర్స్ ఆర్ ట్రీస్. ఓన్లీ ఫ్యూ ట్రీస్ ఆర్ గార్డెన్. కొన్ని ట్రీస్ మాత్రమే గార్డెన్. నో గార్డెన్ ఆర్ లాన్స్. నో గార్డెన్ ఆర్ లాన్స్. ఫస్ట్ కంక్లూజన్, ఆల్ లాన్స్ క్యాన్ నెవర్ బీ ట్రీస్. ఆల్ లాన్స్ క్యాన్ నెవర్ బీ ట్రీస్ అన్నారు. అన్ని లాన్స్ వచ్చేసి ట్రీస్ కావు అంటున్నారు. ఒకవేళ ఈ విధంగా వచ్చినా కూడా అన్ని లాన్స్ వచ్చేసి ట్రీస్ అని చెప్పి మనం తీసుకున్నా కూడా మనకి ఉన్న స్టేట్మెంట్స్ నో గార్డెన్ ఈజ్ లాన్స్ ఫాలో అవుతుంది. ఓన్లీ ఫ్యూ ట్రీస్ ఆర్ గార్డెన్ అంటే ఆ స్టేట్మెంట్స్ అన్నీ కూడా ఫాలో అవుతాయి. అన్నీ ఫాలో అవుతున్నాయి. ఇక్కడ నో స్టేట్మెంట్ కూడా ఫాలో అయ్యింది అంటే అన్ని లాన్స్ వచ్చేసి ట్రీస్ అవుతాయి. వీళ్ళు ఏమి ఇచ్చారు ఇక్కడ మనకి ట్రీస్ కాదు అంటున్నారు. కాబట్టి వీళ్ళు చెప్పింది రాంగ్ వన్, నాట్ ఫాలోస్. సమ్ ఫ్లవర్స్ క్యాన్ బీ గార్డెన్స్. సమ్ ఫ్లవర్స్ క్యాన్ బీ గార్డెన్స్. రెండు కూడా ఒకే సైడే ఉన్నాయి కాబట్టి గివెన్ ఫ్యాక్ట్ రాంగ్, పాసిబిలిటీ కేస్ ఫాలోస్. సెకండ్ వన్ ఫాలోస్. ఓన్లీ సెకండ్ వన్ మాత్రమే ఫాలో అవుతుంది కాబట్టి ఆప్షన్ వచ్చేసి బి. 17 to 21. 7 persons are sitting in a row and facing north but not necessarily in the same order. ఓవరాల్గా 7 పర్సన్స్ ఉన్నారు. ఒక స్ట్రైట్ లైన్లో ఉన్నారు. అందరూ కూడా నార్త్కే ఫేస్ చేస్తున్నారు. నెక్స్ట్ ఇక్కడ కూడా ఇటువంటి క్వశ్చన్స్లో అంటే సిట్టింగ్ అరేంజ్మెంట్లో సింగిల్ స్ట్రైట్ లైన్ వచ్చినప్పుడు మనకున్న కీ పాయింట్స్ ఏమి అంటే ఎక్కడి నుంచి మనము లింక్ తీసుకోవాలి అని ఒకసారి అబ్జర్వ్ చేస్తే కీ పాయింట్స్ అనుకోండి. ఎక్స్ట్రీమ్ ఎండ్ ఏ అనే వాళ్ళు వచ్చేసి ఎక్స్ట్రీమ్ ఎండ్లో ఉన్నాడా అని ఇన్ఫర్మేషన్ అంటే ఎక్స్ట్రీమ్ ఎండ్లో ఉన్నాడు, ఎక్స్ట్రీమ్ లెఫ్ట్ హ్యాండ్లో ఉన్నాడు, ఎక్స్ట్రీమ్ రైట్ హ్యాండ్లో ఉన్నాడు, ఇటువంటి పాయింట్స్ ఏమన్నా ఇచ్చారా, లేదా ఎక్కువ లింకుని ఇన్ఫర్మేషన్ అంటే ఈ ఇన్ఫర్మేషన్ లేదు, ఎక్స్ట్రీమ్ ఎండ్ పాయింట్ గురించి మనకి ఇన్ఫర్మేషన్ చెప్పలేదు అంటే నెక్స్ట్ ఎక్కువ లింకుని ఇన్ఫర్మేషన్ అంటే ఫర్ ఎగ్జాంపుల్ సికి సెకండ్ లెఫ్ట్లో వచ్చేసి బి ఉన్నాడు, బికి థర్డ్ లెఫ్ట్లో వచ్చేసి ఏ ఉన్నారు. ఈ విధంగా ఎక్కువ లింక్స్ ఉన్న ఇన్ఫర్మేషన్ అంటే ఎక్కువ ప్లేసెస్ కన్ఫర్మ్ అయ్యే ఇన్ఫర్మేషన్ ఇది. ఈ విధంగా అయినా సరే మనకి ఓవరాల్గా ఎక్స్ట్రీమెంట్ పాయింట్ ఇచ్చినా టోటల్ 7 ప్లేసెస్ కన్ఫర్మ్ అవుతాయి. ఈ విధంగా లింక్స్ ఇచ్చినా కూడా మనకి ప్లేసెస్ అనేవి ఎక్కువ పర్సెంట్ కన్ఫర్మ్ అవుతాయి. ఎక్కువ పర్సెంట్ ప్లేసెస్ కన్ఫర్మ్ అయ్యాయి అంటే ఆన్సర్ వచ్చేసి ఈజీగా వస్తుంది. ఇక్కడ 7 పర్సన్స్ అంటే మనం 1, 2, 3, 4, 5 అని చెప్పేసి ఈ విధంగా గీసుకోకూడదు. వాళ్ళు ఇచ్చిన ఇన్ఫర్మేషన్ని బేస్ చేసుకునే దీన్ని సాల్వ్ చేయాలి ఎప్పుడైనా సరే. ఓకే, ఫస్ట్ చూద్దాం ఏ విధంగా అని చెప్పేసి. బి సిట్ సెకండ్ ఫ్రమ్ వన్ ఆఫ్ ద ఎక్స్ట్రీమెంట్. బి వచ్చేసి వన్ ఆఫ్ ద ఎక్స్ట్రీమెంట్ నుంచి సెకండ్ ప్లేస్ అన్నారు. 1, 2 లెఫ్ట్ హ్యాండ్ నుంచి తీసుకుంటే టోటల్ 7 కాబట్టి 3, 4, 5, 6, 7. వన్ ఆఫ్ ద ఎండ్ అన్నారు. ఎక్స్ట్రీమ్ లెఫ్ట్ హ్యాండ్ నుంచి చెప్పలేదు, రైట్ హ్యాండ్ నుంచి చెప్పలేదు కాబట్టి రైట్ హ్యాండ్ నుంచి కూడా సెకండ్ ప్లేస్ కావచ్చు. సెకండ్ 3, 4, 5, 6, 7. ఓకే, టోటల్ 7. నెక్స్ట్ మిగిలిన ఇన్ఫర్మేషన్ ఫిల్అప్ చేసుకుంటూ వెళ్ళండి. 3 పర్సన్స్ సిట్స్ బిట్వీన్ డి అండ్ బి. డి అండ్ బికి వచ్చేసి 3 పర్సన్స్. బి 1, 2, 3 డి, బి 1, 2, 3 డి. 2 పర్సన్స్ సిట్స్ బిట్వీన్ డి అండ్ ఏ. డి అండ్ ఏకి వచ్చేసి 2 పర్సన్స్. డి 2 పర్సన్స్ ఏ, డి 2 పర్సన్స్ ఏ. సి సిట్స్ ఇమీడియట్ లెఫ్ట్ ఆఫ్ ఏ. ఏకి ఇమీడియట్ లెఫ్ట్లో వచ్చేసి సి. ఏకి ఇమీడియట్ లెఫ్ట్లో సి రారు. రాంగ్ వన్, ఇది రైట్ వన్. దీనే కంటిన్యూ చేయండి. ఎఫ్ సిట్స్ టు ద లెఫ్ట్ ఆఫ్ సి. సికి లెఫ్ట్ సైడ్లో ఉన్న ఎఫ్ రావాలి, బట్ ఈజ్ నాట్ అన్ ఇమీడియట్ నైబర్ ఆఫ్ సి. కానీ సికి లెఫ్ట్లోనే ఎఫ్ రావాలి, కానీ ఇమీడియట్గా అయితే రారు కాబట్టి ఎఫ్ కన్ఫామ్. మోర్ దాన్ 2 పర్సన్స్ సిట్స్ బిట్వీన్ ఎఫ్ అండ్ ఈ. ఎఫ్ అండ్ ఈకి వచ్చేసి మోర్ దాన్ 2. ఈ వస్తే 1 పర్సన్ వస్తారు, మోర్ దాన్ 2 అన్నారు కాబట్టి ఈ. నెక్స్ట్ మిగిలిన పర్సన్ వచ్చేసి జి. 17th వన్. హౌ మెనీ పర్సన్స్ సిట్స్ టు ద లెఫ్ట్ ఆఫ్ ఎఫ్. ఎఫ్కి లెఫ్ట్ సైడ్ వచ్చేసి ఎంతమంది పర్సన్స్ ఉన్నారు, ఎవ్వరు కూడా లేరు కాబట్టి నన్.
18th one, who among the following sits third to the right of G? G ki third right, G, 1, 2, 3, B. Third option. Who among the following sits at extreme ends? Extreme ends లో వచ్చేసి F, E, fourth option. How many person sits between D and E? D and E కి వచ్చేసి మిడిల్ ఎంతమంది ఉన్నారు? D, E, 1, 2, 3, 4. Who among the following sits టు ద ఇమీడియట్ లెఫ్ట్ ఆఫ్ ఈ? ఈకి ఇమీడియట్ లెఫ్ట్లో వచ్చేసి ఎవరు ఉన్నారు? బి ఉన్నారు. థర్డ్ ఆప్షన్. 22nd to 23rd డైరెక్షన్ టెస్ట్ ఇచ్చారు. పాయింట్ డి ఈజ్ 10 meters నార్త్ ఆఫ్ పి. పికి నార్త్లో వచ్చేసి డి 10 meters. పాయింట్ వై ఈజ్ 14 meters ఈస్ట్ ఆఫ్ డి. డికి ఈస్ట్లో వచ్చేసి వై 14 meters. పాయింట్ క్యూ ఈజ్ 8 meters నార్త్ ఆఫ్ వై. వైకి నార్త్లో వచ్చేసి క్యూ 8 meters. పాయింట్ ఎస్ ఈజ్ 20 meters వెస్ట్ ఆఫ్ క్యూ. క్యూకి వెస్ట్లో వచ్చేసి 20 meter డిస్టెన్స్లో పాయింట్ ఎస్. పాయింట్ హెచ్ ఈజ్ 8 meters సౌత్ ఆఫ్ ఎస్. ఎస్కి సౌత్లో వచ్చేసి హెచ్ 8 meters. 8 కాబట్టి స్ట్రైట్ లైన్లో ఉంటారు. ఓకే. వాట్ ఈస్ ద షార్టెస్ట్ డిస్టెన్స్ బిట్వీన్ పాయింట్ హెచ్ అండ్ పాయింట్ డి? హెచ్ అండ్ డికి వచ్చేసి షార్టెస్ట్ డిస్టెన్స్ అన్నారు. ఈ టోటల్ 20 ఇక్కడ డివైడ్ చేసుకుంటే ఇది 14, ఇది 6 కాబట్టి 6 meters. ఇన్ విచ్ డైరెక్షన్ ఈస్ పాయింట్ పి విత్ రెస్పెక్ట్ టు క్యూ? క్యూ నుంచి పాయింట్ పి యొక్క డైరెక్షన్, క్యూ నుంచి పాయింట్ పి యొక్క డైరెక్షన్. క్యూకి ఇది సౌత్ డైరెక్షన్, ఇది వచ్చేసి వెస్ట్ కాబట్టి సౌత్ వెస్ట్ డైరెక్షన్. ఆన్సర్ వచ్చేసి సౌత్ వెస్ట్. థర్డ్ ఆప్షన్. 24 to 27. There are certain number of persons sitting in a row facing towards north direction. కొంతమంది పర్సన్స్ ఉన్నారు, ఒక రోలో ఉన్నారు, అందరూ కూడా నార్త్కే ఫేస్ చేస్తున్నారు. నెక్స్ట్ ఫస్ట్ ఇన్ఫర్మేషన్, ఏ సిట్స్ 5th టు ద రైట్ ఆఫ్ బి. బికి 5th రైట్, 1, 2, 3, 4, 5. ఏ 2 persons సిట్స్ బిట్వీన్ సి అండ్ బి. సి అండ్ బికి వచ్చేసి 2 persons. సి బి 2 persons సి రావచ్చు, బి 2 persons సి రావచ్చు. ఇక్కడ డైరెక్షన్ కన్ఫామ్ అయింది కాబట్టి దీన్ని రాసుకున్నాము. బి అండ్ సికి వచ్చేసి మిడిల్లో 2 persons అన్న, అంటే లెఫ్ట్ సైడ్ ఉండొచ్చు, రైట్ సైడ్ ఉండొచ్చు, కన్ఫామ్ లేదు. నెక్స్ట్ వేరే లింక్ ద్వారా ఏమైనా సెట్ అవుతుందా అని చెప్పి చూద్దాము. కాబట్టి ఈ ఇన్ఫర్మేషన్ సైడ్కి రాసుకోండి, ఫిలప్ చేయదండి. ఫిలప్ చేస్తే 2 పాసిబిలిటీస్ వస్తాయి. నెక్స్ట్ డి సిట్స్ 4th టు ద లెఫ్ట్ ఆఫ్ సి. సికి 4th లెఫ్ట్, సికి 4th లెఫ్ట్లో వచ్చేసి డి. నెంబర్ ఆఫ్ పర్సన్స్ ఓన్లీ 4 persons సిట్స్ టు ద లెఫ్ట్ ఆఫ్ డి. డికి లెఫ్ట్ సైడ్ వచ్చేసి ఓన్లీ 4 persons మాత్రమే ఉంటారు, 4 persons మాత్రమే ఉంటారు. ద నెంబర్ ఆఫ్ పర్సన్స్ సిట్స్ టు ద బిట్వీన్ డి అండ్ బి ఈ సేమ్ యాజ్ ద నెంబర్ ఆఫ్ పర్సన్స్ సిట్స్ బిట్వీన్ బి అండ్ ఎఫ్. డి అండ్ బికి మిడిల్లో ఎంతమంది పర్సన్స్ ఉన్నారో బి అండ్ ఎఫ్కి కూడా మిడిల్లో సేమ్ నెంబర్ ఆఫ్ పర్సన్స్ అన్నారు. ఎఫ్ సిట్స్ at 4th ఫ్రమ్ వన్ ఆఫ్ ద ఎక్స్ట్రీమ్ ఎండ్. ఎఫ్ వచ్చేసి వన్ ఆఫ్ ద ఎక్స్ట్రీమ్ ఎండ్ నుంచి, వన్ ఆఫ్ ద ఎండ్ నుంచి ఎక్స్ట్రీమ్ ఎండ్లో ఉన్నారు. ఇది టోటల్ వాళ్ళు ఇచ్చిన ఇన్ఫర్మేషన్. ఫస్ట్ ఇక్కడ బి డికి మిడిల్ ఎంతమంది ఉన్నారో బి అండ్ ఎఫ్ కూడా మిడిల్లో సేమ్ నెంబర్ ఆఫ్ పర్సన్స్ అన్నారు. ఓకే, సేమ్ నెంబర్ ఆఫ్ పర్సన్స్ అంటే రెండిట్లో కామన్గా బి ఉన్నారు కాబట్టి ఒకరు బికి లెఫ్ట్ సైడ్ ఉండాలి, ఒకరు బికి రైట్ సైడ్ ఉండాలి. ఓకే, నెక్స్ట్ మనకి ఉన్న పాసిబిలిటీస్ ఒకసారి చెక్ చేయండి. బి 2 persons సి ఈ ప్లేస్లో తీసుకుంటే సికి 4th లెఫ్ట్, 1, 2, 3, 4. డి ఈ ప్లేస్లో వస్తారు. బి అండ్ డికి మిడిల్లో 0 persons ఉన్నారు, అంటే ఎఫ్ వచ్చేసి ఈ ప్లేస్లో వస్తారు. నెక్స్ట్ ఎఫ్ వచ్చేసి వన్ ఆఫ్ ద ఎక్స్ట్రీమ్ ఎండ్ నుంచి 4th పొజిషన్లో ఉన్నారని చెప్పేసి ఇచ్చారు. ఇక్కడ వన్ ఆఫ్ ద ఎండ్ నుంచి 4th ప్లేస్లో ఉన్నారు, వీళ్ళు వచ్చేసి 4th ప్లేస్లో ఉన్నారు. ఇక్కడ నుంచి కౌంట్ చేయండి, 1, 2, 3, 4, 5, అంటే ఈ ఎండ్ నుంచి అయితే 4thలో లేరు. నెక్స్ట్ ఇక్కడ నుంచి కౌంట్ చేస్తే డికి లెఫ్ట్ సైడ్ వచ్చేసి 4 members ఉన్నారు, ఇక్కడ ఆల్రెడీ 4 ఉన్నారు, 4, 5, 6, 7 అవుతుంది, అంటే 4th ప్లేస్లో రారు, అంటే ఇది రాంగ్ వన్. సి అనే వాళ్ళు ఈ ప్లేస్లో రారు. కన్ఫామ్గా 2 persons సి, 1, 2, 3, 4. 4th లెఫ్ట్లో వచ్చేసి డి. డికి లెఫ్ట్ సైడ్ 1, 2, 3, 4 persons ఉన్నారు. నెక్స్ట్ డి అండ్ బికి మిడిల్ ఎంతమంది ఉన్నారు, బి అండ్ ఎఫ్ కూడా సేమ్ ఉన్నారు. డి అండ్ బికి 1, 2, 3, 4, 5, 6 persons ఉన్నారు. 1, 2, 3, 4, 5,
6% ఎఫ్. ఎఫ్ వచ్చేసి 1 ఆఫ్ ద ఎండ్ నుంచి 4th ప్లేస్. 1, 2, 3, 4 సాటిస్ఫైడ్. దీన్ని బేస్ చేసుకొని క్వశ్చన్స్. హౌ మెనీ పర్సన్స్ సిట్స్ బిట్వీన్ బి అండ్ డి? బి అండ్ డికి వచ్చేసి మిడిల్లో ఎంతమంది ఉన్నారు? 1, 2, 3, 4, 5, 6 పర్సన్స్ ఉన్నారు. హౌ మెనీ పర్సన్స్ సిట్స్ ఇన్ ద రో? రోలో వచ్చేసి టోటల్ ఎంతమంది పర్సన్స్ ఉన్నారు? 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18, 19, 20, 21, 22 మెంబర్స్ ఉన్నారు. 22. Who among the following sits second to the right of A? A కి second right. A 1, 2. F. How many persons sits to the right of B? B కి రైట్ సైడ్ వచ్చేసి ఎంతమంది ఉన్నారు? 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 persons ఉన్నారు. How many such pairs of letters are there in the meaningful word? Matches అన్నారు. ఇక్కడ వచ్చేసి టోటల్ ఎన్ని వర్డ్స్ ఉన్నాయి, ఎన్ని పేర్స్ ఉన్నాయి అన్నారు ఫ్రమ్ ద బోత్ బ్యాక్వర్డ్ అండ్ ఫార్వర్డ్. నెక్స్ట్ ఇక్కడ చూస్తేనే మనకి ఏసీ, సిఈ, ఏఈ ఓవరాల్గా అంటే 3 పేర్స్ ఆటోమేటిక్గా వచ్చేసాయి ఇక్కడ. ఏబిసి సిడిఈ. ఓకే, నెక్స్ట్ ఏబిసిడిఈ టోటల్ 3 పేర్స్ వచ్చాయి. ఇక్కడ మోర్ దాన్ 3 అని ఉంది కాబట్టి ఇంకొక 1 పేర్ ఒకసారి అబ్జర్వ్ చేస్తే MNOPQRS సేమ్ ప్లేస్లో వస్తుంది కాబట్టి 4. ఇక్కడ మనకి మోర్ దాన్ 3 అన్నారు కాబట్టి థర్డ్ వన్ ఇస్ ద ఆన్సర్. మిగిలిన వాటిని చెక్ చేయనవసరం లేదు, ఎందుకంటే మోర్ దాన్ 3 ఇక్కడ ఆల్రెడీ మనకి 4 వచ్చాయి. మిగిలిన ఉన్నా కూడా మనకి ప్రాబ్లం లేదు, ఉన్నా లేకున్నా మనకు అవసరం లేదు వాటితో. క్వశ్చన్ని ఎంతవరకు అంటే ఆప్షన్ని బేస్ చేసుకొని క్వశ్చన్ని దీన్ని ఇంకా మిగిలిన జనరల్గా మనం చేసే మెథడ్ తెలుసు కదండి. MNOPQ అని ఇట్లా అవుతారు, మళ్ళీ ఏ నుంచి స్టార్ట్ చేస్తారు, మళ్ళీ టీతో స్టార్ట్ చేస్తారు, సితో ఈ విధంగా అంటే టైం టేకింగ్ అవన్నీ అవసరం లేదు. జస్ట్ ఇక్కడ చూస్తేనే మనకి ఐడియా ఈ 3 వచ్చాయి. నెక్స్ట్ ఇది వచ్చేసి ఒక ఆప్షన్ వచ్చేసింది, ఇది ఒక పేరు వచ్చింది కాబట్టి ఇక్కడ మనకి ఇచ్చిన ఆప్షన్స్లో మోర్ దాన్ 3 4 ఉన్నాయి. సాటిస్ఫైడ్. థర్డ్ వన్ ఇస్ ద ఆన్సర్. మిగిలిన వాటికి పోనవసరం లేదు. ఓకే, నెక్స్ట్ 29 to 33 ఇక్కడ వచ్చేసి ఈ విధంగా మనకి 3 లెటర్స్ ఇచ్చారు, వాటిని బేస్ చేసుకున్న క్వశ్చన్స్. 29. ఇఫ్ వీ యాడ్ ఎల్ ఆఫ్టర్ ద ఫస్ట్ లెటర్ ఆఫ్ ఎవ్రీ వర్డ్ దెన్ హౌ మెనీ మీనింగ్ఫుల్ వర్డ్స్ విల్ బీ ఫార్మ్డ్? ఇక్కడ ఉన్న లెటర్స్ వర్డ్లో ఉన్న ఫస్ట్ లెటర్కి ఆఫ్టర్ వచ్చేసి ఎల్ తీసుకోమన్నారు. CLOT ఈ విధంగా రాసుకుంటే ఎన్ని మీనింగ్ఫుల్ వర్డ్స్ వస్తాయి? క్లాట్ అనేది ఒక మీనింగ్ఫుల్ వర్డ్. ILVY ఇది మీనింగ్ఫుల్ వర్డ్ కాదు. PLEA ఇది వచ్చేసి మీనింగ్ఫుల్ వర్డ్ అమ్మా. ప్లే అనేది మీనింగ్ఫుల్ వర్డ్. ప్లీజ్ బదులు ఈ విధంగా కూడా మనము వర్డ్ని పలకొచ్చు, కాబట్టి ప్లే అని కూడా అన్నా కూడా మనకి మీనింగ్ఫుల్ వర్డ్ అవుతుంది. నెక్స్ట్ FLOX మీనింగ్ఫుల్ వర్డ్ కాదు. MLRU మీనింగ్ఫుల్ వర్డ్ కాదు. అంటే ఓవరాల్గా 2 మీనింగ్ఫుల్ వర్డ్స్. థర్డ్ వన్ ఇస్ ద ఆన్సర్. నెక్స్ట్ 30. ఇఫ్ థర్డ్ లెటర్ ఆఫ్ ఈచ్ ఆఫ్ ద వర్డ్ ఈజ్ రీప్లేస్డ్ బై ఇట్స్ సక్సీడింగ్ లెటర్ అకార్డింగ్ టు ద ఇంగ్లీష్ ఆల్ఫాబెటికల్ ఆర్డర్ దెన్ ఇన్ హౌ మెనీ వర్డ్స్ వొవెల్ విల్ బి అపియర్ మోర్ దాన్ వన్స్ అన్నారు. ఇక్కడ వర్డ్లో ఉన్న థర్డ్ లెటర్కి నెక్స్ట్ లెటర్ రాసుకుంటూ వెళ్తే TU. ఓకే, TU అన్నప్పుడు 2 వొవెల్స్ వచ్చాయి. ఇక్కడ వొవెల్స్ విల్ అపియర్ మోర్ దాన్ వన్స్ అన్నారు. ఒకటి కన్నా ఎక్కువ వచ్చే వొవెల్స్ ఉన్న వర్డ్స్ ఎన్ని అంటున్నారు? TU YZ ఓన్లీ 1 వొవెల్ వస్తుంది. నెక్స్ట్ AB ఈ మాత్రమే 1 వొవెల్ వస్తుంది. XY ఓన్లీ 1 వొవెల్ వస్తుంది. UV అన్నప్పుడు కూడా ఇక్కడ అసలు వొవెలే రాదు, ఓన్లీ 1 వర్డ్. 31. If all the words are arranged in according to the English alphabetical order from left to right, then which word will appear fourth from the left hand? ఇక్కడ ఉన్న ఈ 4 వర్డ్స్ని లెఫ్ట్ హ్యాండ్ నుంచి రైట్ హ్యాండ్కి ఆల్ఫాబెటికల్ ఆర్డర్గా రాయన్నారు. అంటే లీస్ట్ నుంచి హైయెస్ట్గా రాసుకుంటూ వెళ్ళాలి. క్వశ్చన్ వచ్చేసి మనకి లెఫ్ట్ హ్యాండ్ నుంచి 4th వన్ అన్నారు. అంటే లెఫ్ట్ హ్యాండ్ నుంచి 4th వన్ అంటే రైట్ హ్యాండ్ నుంచి సెకండ్ వన్. ఇక్కడ ఉన్నది 5 కాబట్టి రైట్ హ్యాండ్ నుంచి సెకండ్ వన్ హైయెస్ట్ నుంచి కౌంట్ చేయండి. మనకి లీస్ట్ నుంచి హైయెస్ట్ రాస్తాం కాబట్టి హైయెస్ట్ నుంచి
సెకండ్ వన్. హైయెస్ట్ వన్ వచ్చేసి ఫస్ట్ మనకేమొస్తుంది ఇక్కడ ఉన్న వాటిలో పి. సెకండ్ హైయెస్ట్ వన్ వచ్చేసి ఎం. కాబట్టి ఎంఆర్యు ఈజ్ ద ఆన్సర్. 32. If all the letters are arranged according to the English alphabetical order within each word, then in how many words vowel will appear in the second place? ఇక్కడ వర్డ్లో ఉన్న లెటర్స్ని ఆల్ఫాబెటికల్ ఆర్డర్గా రాస్తాయి. ఇప్పుడు సిఓటి ఇవన్నీ వచ్చేసి 3 కూడా ఆల్ఫాబెటికల్ ఆర్డర్గానే ఉన్నాయి కాబట్టి సెకండ్ ప్లేస్లో వచ్చేసి మనకి వొవెల్ రావాలి. ఓనే వస్తుంది. సాటిస్ఫైడ్ ఇది 1 వర్డ్. నెక్స్ట్ ఇక్కడ చూస్తే ఐ, వి, వై సేమ్ ఇదే సీక్వెన్స్లో ఉంటాయి. ఆల్ఫాబెటికల్ ఆర్డర్ రాస్తే సెకండ్ ప్లేస్లో వి వస్తుంది. నెక్స్ట్ ఇక్కడ వచ్చేసి ఈ వర్డ్ని రాస్తే ఏ, ఈ, పి ఆల్ఫాబెటికల్ ఆర్డర్గా రాస్తే మిడిల్ వన్ వచ్చేసి ఈ వొవెల్ వస్తుంది. 1, 2. నెక్స్ట్ ఎఫ్, ఓ, ఎక్స్ ఇదే సీక్వెన్స్లోనే వస్తాయి. ఆల్ఫాబెటికల్ ఆర్డర్ రాస్తే సెకండ్ లెటర్ వచ్చేసి వొవెలే 3. నెక్స్ట్ ఎం, ఆర్, యు ఆర్ వస్తుంది. సెకండ్ లెటర్ వచ్చేసి మనకు కాన్సనెంట్ అవుతుంది. ఓవరాల్గా 3 వర్డ్స్ వచ్చేసి మనకి మిడిల్లో 3 వొవెల్స్ వర్డ్స్లో మిడిల్ లెటర్ వచ్చేసి వొవెల్ వస్తుంది. నెక్స్ట్ 33. హౌ మెనీ లెటర్స్ ఆర్ దేర్ ఇన్ ద ఇంగ్లీష్ ఆల్ఫాబెటికల్ సిరీస్ బిట్వీన్ ఫస్ట్ లెటర్ ఆఫ్ ద సెకండ్ వర్డ్ ఫ్రమ్ ద లెఫ్ట్ హ్యాండ్. లెఫ్ట్ హ్యాండ్ నుంచి సెకండ్ వర్డ్ యొక్క ఫస్ట్ లెటర్ వచ్చేసి ఐ. అండ్ థర్డ్ లెటర్ ఆఫ్ ద థర్డ్ వర్డ్ ఫ్రమ్ ద రైట్ హ్యాండ్. రైట్ హ్యాండ్ నుంచి థర్డ్ వర్డ్ యొక్క థర్డ్ లెటర్ అన్నారు. 1, 2, 3 థర్డ్ వర్డ్ యొక్క థర్డ్ లెటర్ వచ్చేసి ఏ. ఈ రెండిటికి మిడిల్లో వచ్చేసి ఎన్ని ఆల్ఫాబెట్స్ ఉన్నాయి అన్నారు. దీని వాల్యూ 9, దీని వాల్యూ 1. మిడిల్లో వచ్చేసి 9 - 1 చేస్తే 8 వస్తుంది. మిడిల్లో రావు, 8 లెటర్స్ రావు, ఓన్లీ 7 లెటర్స్ ఉంటాయి. కాబట్టి 7 ఇస్ ద ఆన్సర్. థర్డ్ వన్ ఇస్ ద ఆన్సర్. 34. If in the number 35982476 1 is added to each digit, even digit, 2 is subtracted from each odd digit, then which digit will not appear twice the number thus obtained? Next odd number even numbers కి వచ్చేసి +1 చేయమన్నారు. odd numbers కి వచ్చేసి -2 చేయమన్నారు. 3 - 2 1, 5 - 2 3, 9 - 2 7, 8 + 1 9, 2 + 1 3, 4 + 1 5, 7 - 3 7 - 2 5, 6 + 1 7. విచ్ డిజిట్స్ విల్ నాట్ అపియర్ ట్వైస్. ఏ డిజిట్స్ వచ్చేసి ట్వైస్ రాలేదు అంటున్నారమ్మా. ఇక్కడ 7 వచ్చేసి ట్వైస్ వచ్చింది, 5 వచ్చేసి వచ్చింది, 3 కూడా ట్వైస్ వచ్చింది. 3 వచ్చేసి కూడా ట్వైస్ వస్తుంది. మనకి ట్వైస్ రాని డిజిట్స్ వచ్చేసి 1, 9. థర్డ్ వన్ ఇస్ ద ఆన్సర్. 35 to 39. 6 persons have event on different dates 7 and 12th of different months. 3 months ఇచ్చారు. ఓవరాల్గా ఒక్కొక్క మంత్లో 2 డేట్స్ వచ్చాయి. ఆ 2 డేట్స్లో వచ్చేసి 6 persons రావాలి. జనవరి 7th and 12th. నెక్స్ట్ ఫిబ్రవరి 7th and 12th. మార్చ్ 7th and 12th. First information, D has event on even number date in the month having 31 days. 31 days మంత్లో D వచ్చేసి ఈవెన్ నెంబర్ డేట్లో వస్తారు. అంటే జనవరి 12th అయినా D రావచ్చు. నెక్స్ట్ మార్చ్ 12th అయినా సరే D రావచ్చు. 2 పాసిబిలిటీస్. నెక్స్ట్ వన్, the number of persons have event before D is same as the number of persons having event after A. Dకి బిఫోర్ వచ్చేసి ఎంతమంది పర్సన్స్కి ఈవెంట్స్ ఉన్నాయో ఏకి ఆఫ్టర్ కూడా సేమ్ నెంబర్ ఆఫ్ పర్సన్స్కి ఈవెంట్స్ ఉన్నాయి. బిఫోర్ 1 ఆఫ్టర్ 1. డీకి బిఫోర్ వచ్చేసి మిగిలిన వాళ్ళందరూ వస్తారు కాబట్టి 5 persons. ఏకి ఆఫ్టర్ కూడా మిగిలిన 5 persons.
1 పర్సన్ హ్యాస్ ఈవెంట్ బిట్వీన్ ఏ అండ్ సి. ఏ అండ్ సికి వచ్చేసి 1 పర్సన్. ఏ 1 పర్సన్, సి ఏ 1 పర్సన్ సి. బి హ్యాస్ ఎఫ్ హ్యాస్ ఈవెంట్ బిఫోర్ సి. సి కన్నా బిఫోర్ ఏ ఎఫ్. సి కన్నా బిఫోర్ ఏ ఎఫ్. బి హ్యాస్ ఈవెంట్ జస్ట్ బిఫోర్ ఈ. ఈకి ఇమ్మీడియట్లీ బిఫోర్ వచ్చేసి బి రావాలి. ఈకి ఇమ్మీడియట్లీ బిఫోర్ వచ్చేసి బి రావాలి. ఇక్కడ ఇమ్మీడియట్గా రావడానికి ఛాన్స్ లేదు. ఈకి ఇమ్మీడియట్లీ బిఫోర్ ఈ సాటిస్ఫైడ్. ఇది రైట్ వన్, ఇది రాంగ్ వన్. దీన్ని బేస్ చేసుకొని క్వశ్చన్స్. హౌ మెనీ పర్సన్స్ హ్యావ్ ఈవెంట్ బిఫోర్ బి. బి కన్నా బిఫోర్ వచ్చేసి ఎంతమంది పర్సన్స్కి ఈవెంట్ ఉందంటే 3 పర్సన్స్. హూ అమంగ్ ద ఫాలోయింగ్ హ్యాస్ ఈవెంట్ జస్ట్ ఆఫ్టర్ డి. డీకి ఆఫ్టర్ వచ్చేసి ఏ పర్సన్కి కూడా ఉండదు కాబట్టి నన్. హౌ మెనీ పర్సన్స్ హ్యావ్ ఈవెంట్ బిఫోర్ బిట్వీన్ ఎఫ్ అండ్ డి. ఎఫ్ అండ్ డికి మిడిల్లో వచ్చేసి 3 పర్సన్స్. ఈ హ్యాస్ ఈవెంట్ విచ్ అమంగ్ ద ఫాలోయింగ్ డేట్. ఈకి వచ్చేసి ఈవెంట్ వచ్చేసి March 7th. 4 ఆఫ్ ద 5 డిఫరెంట్ వన్ వచ్చేసి ఏది అన్నారు. నెక్స్ట్ ఇక్కడ ఒకసారి అబ్జర్వ్ చేయండి. ఏఎఫ్ ఇమ్మీడియట్గా ఉన్నారు డేట్స్. ఈఎఫ్ ఇమ్మీడియట్గా లేదు. నెక్స్ట్ ఎఫ్సి ఇమ్మీడియట్గా ఉన్నాయి. ఈబి ఇమ్మీడియట్గా ఉన్నాయి. సిబి ఇమ్మీడియట్గా ఉన్నాయి. అన్నీ ఇమ్మీడియట్గా ఉన్నాయి. ఈఎఫ్ మాత్రమే ఇమ్మీడియట్గా లేవు కాబట్టి సెకండ్ వన్ ఇస్ ద ఆన్సర్. నెక్స్ట్ లాస్ట్ క్వశ్చన్. 4 ఆఫ్ ద 5 డిఫరెంట్ వన్ ఏది అన్నారు. నెక్స్ట్ ఇక్కడ అబ్జర్వ్ చేస్తే ఆర్యువై అంటే ఆల్ఫాబెటికల్ ఆర్డర్గా ఇది ఇంక్రీజ్ అవుతూ ఉంది. ఇక్కడ వచ్చేసి ఎస్క్యూఓ లేదా ఓక్యూఎస్ లెఫ్ట్ రైట్ నుంచి ఇది ఇంక్రీజ్ అవుతుంది. ఇక్కడ వచ్చేసి లెఫ్ట్ నుంచి ఇంక్రీజ్ అవుతుంది. నెక్స్ట్ కేఎంఓ లెఫ్ట్ నుంచి ఇంక్రీజ్ అవుతున్నాయి. బిడిఎఫ్ లెఫ్ట్ నుంచి ఇంక్రీజ్ అవుతున్నాయి. యుడబ్ల్యూవై లెఫ్ట్ నుంచి ఇంక్రీజ్ అవుతున్నాయి. ఇది వచ్చేసి మాత్రమే ఇవన్నీ కూడా రైట్ నుంచి ఇంక్రీజ్ అవుతున్నాయి. ఇది వచ్చేసి లెఫ్ట్ నుంచి ఇంక్రీజ్ అవుతుంది కాబట్టి ఇది డిఫరెంట్ వన్. ఓకే.